ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे राम हरे हरे। हरे हरे कृष्ण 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे हरे कृष्ण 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 हरे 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 राम राम हरे हरे। राम हरे हरे హరే. సో రెండవ అధ్యాయం ఇందులో స్థితప్రజ్ఞుల లక్షణాల్లో మనకు 54 నుంచి 72 వరకు రెండవ అధ్యాయంలో శ్లోకాలు ఉన్నాయి. సో రెండవ అధ్యాయం మనందరికీ తెలిసిందే కదా. అంటే భగవద్గీత సారాంశం అంతా కూడా దాంట్లో పొందుపరచడం జరిగింది రెండవ అధ్యాయంలో. సో 54th శ్లోకా నుంచి 72nd అంటే మనకి స్థిత ప్రజ్ఞుల లక్షణాలు, అంటే చివరిలో జ్ఞానయోగంలో వస్తాయి ఈ స్థిత ప్రజ్ఞుల లక్షణాలు. అందుకని లాస్ట్ లో ఉన్నాయన్నమాట ఈ సెకండ్ చాప్టర్ లో. సో అర్జునుడు అడుగుతున్నాడు. అర్జున ఉవాచతో ప్రారంభం 54వ శ్లోకం. అర్జునుడు ఏమని అడిగాడు అంటే, అర్జున ఉవాచ స్థిత ప్రజ్ఞస్య కా భాషా సమాధిస్తస్య కేశవ స్థితధీ కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. అర్జునుడు అంటున్నాడు స్థిత ప్రజ్ఞస్య, ఇట్లా భక్తిలో ఉన్న ఈ స్థిత ప్రజ్ఞుడు యొక్క భాష కా ఎలా ఉంటుంది, అతని భాష ఏమిటి? సమాధిస్తస్య, ఈ సమాధిలో ఉన్నవాడికి కేశవ కృష్ణ స్థితధి కిం, అతని యొక్క స్థితి ఎలాంటిది, ఏ స్థితిలో ఉంటాడు, అతని భాష ఏమిటి, ఏ స్థితిలో ఉంటాడు. ప్రభాషేత అంటే ఏ రకంగా మాట్లాడతాడు. కిం ఆసీత అంటే ఎలా ఉంటాడు అసలు,
వ్రజేత ఎలా నడుస్తాడు, కిం అంటే ఎలా అని, అంటే అసలు ఎలా ఉంటాడు, అతని యొక్క లక్షణాలేమిటి, ఏ రకంగా మాట్లాడతాడు, అతని భాష ఏమిటి, ఎలా మాట్లాడతాడు, ఎలా నడుచుకుంటాడు, అతని ప్రవర్తన ఏమిటి, ఎలా కూర్చుంటాడు, ఎలా నడుస్తాడు, అంటే అసలు ఎలా ప్రవర్తిస్తాడు అని అర్జునుడికి కూడా మనబోటి వాళ్ళకు వచ్చే సందేహాలే వచ్చాయి. ఇలా సమాధి మగ్నమైన వాడికి, అటువంటి చైతన్యంలో ఉన్న వాడికి వాళ్ళ లక్షణాలు ఏమిటి, అసలు ఏ విధంగా మాట్లాడతారు, వాళ్ళ భాష ఏమిటి, వాళ్ళు ఎలా కూర్చుంటారు, ఎలా నడుస్తారు, అసలు ఏమిటి అని అర్జునుడు అడిగాడనమాట. సో ఇలాంటి వాళ్ళకు తగినటువంటి మాట ఏమిటి, ఇలాంటి వాళ్ళు అసలు ఎలా మాట్లాడతారు, వాళ్ళు ఎలా నడుస్తారు, వాళ్ళ ఆలోచన ఎలా ఉంటుంది, వాళ్ళ భావాలు ఎలా ఉంటాయి అనేటటువంటి ఒక ప్రశ్న ఇది. సో ఇప్పుడు ఒక ధనికుడిని గనక మనం ధనికుడిగా గుర్తించాలంటే కొన్ని లక్షణాలు వాళ్ళకి ఎలా అయితే ఉంటాయో, అలాగే ఒక రోగిని చూస్తే రోగి అని ఎలా గుర్తిస్తాం, ఏదో వాళ్ళు ఏదో వీక్గా ఉన్నారు, ఏదో పడుకున్నారు, లేవలేకపోతున్నారు, ఇలాంటి లక్షణాలతో ఏదో రోగి అనుకుంటాం. ధనికులంటే మంచి వస్త్రాలు, ఎక్స్పెన్సివ్ క్లోత్స్ ఇవన్నీ ఉంటే ధనికులు, వాళ్ళే పెద్ద పెద్ద ఇళ్లలో ఉన్న కారుల్లో ఉన్న ధనికులు అనుకుంటాం. అలాగే విద్వాంసులు ఎవరైనా మరి గొప్ప విద్వాంసులు ఉన్నారంటే వాళ్ళకు కొన్ని వాళ్ళ మాటలను బట్టి, వాళ్ళ పుస్తకాలు, వాళ్ళ రచనలను బట్టి, వాళ్ళు చేసే ఆర్గ్యుమెంట్స్ని బట్టి మనం వాళ్ళు విద్వాంసులను తెలుసుకుంటాం. అలాగే ఈ భక్తి భావంలో ఉన్న మహాత్ముడు మరి కొన్ని వ్యవహారాల్లో వాళ్ళకు కూడా ప్రత్యేక లక్షణాలు ఉంటాయి కదా. ఈ ధనికులకి ఎలా అయితే ఉన్నాయో, రోగులు అంటే వాళ్ళ లక్షణాలు ఎలా ఉన్నాయో, విద్వాంసులు అంటే వాళ్ళ లక్షణం, అలా ఈ ఈ సమాధి స్థితిలో ఉన్న వాళ్ళకు కూడా కొన్ని సైన్స్ ఉంటాయి, ఆ లక్షణాలు. వాటిని చూసి మనం అర్థం చేసుకోవాలి. కాబట్టి ఆ లక్షణాలు ఏమిటి, అసలు వాళ్ళు ఎలా నడుస్తారు, ఏం మాట్లాడతారు, ఎలా కూర్చుంటారు అంటూ అర్జునుడు అడుగుతున్నాడు అనమాట. సో అటువంటి లక్షణాలన్నీ భగవద్గీత మనకి తెలియజేసింది. ఏది ప్రత్యేకమైన సమాధి స్థితిలో ఉన్న వాళ్ళ లక్షణాలు. ఇక భాషణం అనేది మాట్లాడటం అనేది మనందరికీ మరి నార్మల్గా మనిషికి ఉన్న క్వాలిటీ కాబట్టి ఇలాంటి వాళ్ళు ఏ రకంగా మాట్లాడతారు అనే విషయం కొంచెం ముఖ్యమైన పాయింట్ అంటున్నారు. సో ఇప్పుడు మూర్ఖుడు మాట్లాడినంత వరకు మూర్ఖుడని మనం వాళ్ళని చెప్పలేం. వాళ్ళు నోరు తెరిచి ఏదైనా మాట్లాడితేనే వాళ్ళ మూర్ఖత్వం అనేది ఎవరికైనా ఉంది అంటే అది ఎప్పుడు బయటపడుతుంది, వాళ్ళు నోరు తెరిచి వాళ్ళు మాట్లాడటం మొదలు పెడితే మనకు అర్థమవుతుంది. అలా భక్తిభావంలో ఉన్న మనిషి లక్షణం ఏమిటి అంటే కేవలం భగవంతుడి గురించి, భగవంతుడికి సంబంధించిన విషయాల గురించి మాత్రమే వాళ్ళు మాట్లాడతారు అని చెప్పి భాష్యంలో చెప్తున్నారు. సో కింద చెప్పబడ్డట్లు ఇంకా ఇతర లక్షణాలు అప్రయత్నంగానే వస్తాయి. అంటే ఇక్కడ భాష్యంలో వాళ్ళు యూజువల్గా భగవంతుడికి సంబంధించిన విషయాలే మాట్లాడతారు, ఆలోచిస్తారు అంటూ, ఇక్కడ భగవంతుడు ఈ కింద చెప్పిన లక్షణాలన్నీ వాళ్ళకు ఆటోమేటిక్గా ఉంటాయి అని చెప్తున్నారు. ఇక్కడ భగవంతుడు ఏం చెప్పారు, అర్జునుడు అడిగిన ప్రశ్నకు ఆన్సర్స్ చూద్దాం. శ్రీ ఎలా మాట్లాడతారు, ఎలా నడుస్తారు, ఎలా కూర్చుంటారు, వాళ్ళ లక్షణాలు ఏమిటి అన్నాడు కదా. శ్రీ భగవానువాచ ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవ ఆత్మనా తుష్ట స్థిత ప్రజ్ఞస్తదోచ్యతే. భగవంతుడు అంటున్నారు, పార్థ మనిషి ఎప్పుడు అయితే మానసికంగా కల్పించుకున్నటువంటి ఈ కోరికలన్నిటినీ అన్ని కోరికల్ని కూడా ఎలాంటి కోరికలు, మనోగతాన్ అంటే మన మనస్సుతో మనం కల్పించుకున్నటువంటి ఈ కోరికలు. మరి కోరికలన్నీ మనసే క్రియేట్ చేస్తోంది. ఎవరు మనకి కోరికలు కలిగిస్తున్నారు? మనస్సు ఎందుకు కలిగిస్తోంది? ఇంద్రియాలు చెప్పిన ప్రలోభాలన్నీ వింటోంది కాబట్టి. సో మనస్సుతో కల్పించుకునే ఈ ప్రలోభాలన్నిటినీ ఎప్పుడైతే ఈ కోరికలను త్యజించగలుగుతారో, ఆ విధంగా శుద్ధపడ్డ మనస్సు, ఎప్పుడు మనస్సు శుద్ధి అంటే ఈ భౌతిక కోరికలకు అతీతమైనప్పుడు, కోరికలు లేనప్పుడు రాగద్వేషాలే ఉండవు ఇంకా. కాబట్టి ఆ విధంగా శుద్ధపడ్డ మనస్సు ఎప్పుడు ఆత్మలోనే తృప్తి చెందుతుందో, ఈ కోరికల వల్ల తృప్తి కోసం కోరికల్లో తృప్తిని వెతుక్కోకుండా ఆత్మలో తృప్తిని వెతుక్కునే స్టేజ్ అప్పుడు వస్తుంది. ఎందుకంటే కోరికలన్నిటినీ కూడా అధిగమించగలిగాం కాబట్టి. ఎప్పుడైతే ఆత్మలోనే
తృప్తి పొందుతారో అప్పుడు అతడు స్థితప్రజ్ఞుడు. ఈ భౌతిక తత్వాన్నంతా తుడిచిపెట్టగలిగిన శుద్ధమైన మనస్సుతో ఉన్నవాడు, కోరికలకు ఎవరు శుద్ధమైన మనస్సు భౌతిక తత్వం అంటే ఈ కోరికలకు అతీతంగా, రాగద్వేషాలకు అతీతంగా వెళ్ళగలిగిన అతను అప్పుడు ఆ శుద్ధపడిన మనస్సుతో ఆత్మను దర్శించగలుగుతాడు. అప్పుడు ఆత్మలో ఉన్న ఆనందం ఏమిటో అప్పుడు అర్థమవుతుంది. ఈ భౌతిక తత్వంలో ఉన్న ఆనందానికి దానికి ఎట్టి సంబంధం లేదు. అది ఎప్పుడూ కూడా చెరిగిపోని ఆనందం. ఆత్మలోనే తృప్తి చెందుతాడు. అప్పుడు అతడు స్థితప్రజ్ఞుడని చెప్తారు అని చెప్పి అసలు ఫస్ట్ ఆన్సర్ చెప్పారు. అసలు అతని లక్షణాలు ఏంటంటే భౌతిక కోరికలన్నిటినీ త్యజించి శుద్ధమైన మనస్సుతో ఆత్మలో ఆనందాన్ని కనుగొనగలుగుతాడో ఈ శుద్ధ మనస్సుతో అప్పుడు అతను స్థితప్రజ్ఞుడు. దుఃఖేష్వనుద్విగ్నమనా సుఖేషు విగత స్పృహ భీతరాగ భయక్రోధ స్థితధీర్మునిరుచ్యతే. సో ఫస్ట్ పాయింట్ ఈజీగా మనం గుర్తుపెట్టుకోవాలంటే కోరికల్ని తగ్గించుకుని ఎప్పుడైతే మనం మనస్సును అలా క్లీన్ చేసుకోగలుగుతామో రాగద్వేష రహితంగా, అప్పుడు స్థితప్రజ్ఞులు. ఇక ఇక్కడ ఏం చెప్పారంటే దుఃఖము, అనుద్వేగము, అంటే 3 రకాల దుఃఖాలు అంటే త్రివిధ తాపాలు అంటారు కదా. సో ఆది దైవికం, ఆది ఇవన్నీను. సో అంటే భగవంతుడు ఇచ్చేవైనా నేచర్ ఇచ్చేవి, మనిషి కల్పించుకున్నవి, ఇవన్నీ ఇటువంటి దుఃఖాలన్నిటి నుంచి, ఉద్వేగాలన్నిటి నుంచి బయటపడ్డవాడు, చలించని వాడు దుఃఖాలకు ఉద్వేగాలకు. సుఖేషు అంటే సుఖంలో గాని, విగత స్పృహ కోరికలు లేనివాడు. సో దుఃఖమైన సుఖమైన ఏ రకమైన ఉద్వేగము లేనివాడు ఎలాంటి పరిస్థితులైనా. విగత స్పృహ అంటే కోరికలు లేనివాడు. వీత రాగ భయ క్రోధ రాగాన్ని, భయాన్ని, క్రోధాన్ని వదిలినవాడు. సో భయాన్ని ఎప్పుడు వదులుతాం? అన్ని భగవంతుడే చూసుకుంటాడనేటటువంటి, చూసుకుంటాడు అని అంటే అన్ని భగవంతుడు ఏది ఇచ్చినా మనకు ఒకటే అనే సమత్వం వచ్చినప్పుడు ఇంక భయం ఉండదు. కాబట్టి అది అక్కడ భయం లేనితనం. క్రోధం లేదు, రాగం లేదు, ఇది కావాలి అది కావాలనే కోరిక లేదు. అందుకని రాగ భయ క్రోధాల నుంచి వీత బయటపడ్డవాళ్ళు స్థిత ధీర్ముని. ఇలాంటి స్థితిలో ఉన్నవాళ్ళు, స్థిమితమైన మనస్సుతో ఉన్న ముని, వాళ్ళు ముని అని ఉచ్యతే చెప్పబడుతుంది. కాబట్టి త్రివిధ తాపాల్లోనూ చలించని మనస్సున్న వాళ్ళు, సుఖం కలిగితే ఉప్పొంగకుండా రాగ భయ క్రోధాల నుంచి విడిపడ్డవాళ్ళు, అటువంటి మనిషి స్థిరమైన మనస్సు గల ముని అని చెప్తారు. సో సెకండ్ పాయింట్, ఫస్ట్ కోరికలను వదిలినవాడు, ఆ రకంగా మనస్సు శుద్ధపడ్డవాడు, ఆత్మలో స్థితుడైన వాడు స్థితప్రజ్ఞుడు. అలాంటి వాడు ఎలా ఉంటాడు అంటే ఏ తాపం వచ్చినా చలించడు, సుఖం కలిగినప్పుడు ఎగిరి ఉప్పొంగిపోడు, రాగభయ క్రోధాలనేవి లేవు అతనికి. స్థిరమైన మనస్సు, చలించని మనస్సు, ఎప్పుడూ కూడా కాన్స్టెంట్ గా ఒకే రకంగా ఉంటుంది. సుఖంలో ఉబ్బి తప్పిపోదు, కష్టంలో కృషించిపోదు, అన్ని సమయాల్లో ఒకే రకంగా ఉన్న స్థిరమైన మనస్సు, రాగ భయ క్రోధాల నుంచి బయటపడ్డ మనస్సు, అతను ముని అని చెప్పబడతాడు. యః సర్వత్రా సభిస్నేహ తత్ ప్రాప్య శుభాశుభం నాభినందతి నద్వేష్టి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. ఎవరైతే సర్వత్రా అందరి ఎడల అనభిస్నేహ అనురాగం లేనివాడై, అంటే పక్షపాతం లేనివాడై, తత్తత్ అంటే దానిని ప్రాప్య పొంది, శుభ అశుభ మంచైన చెడైనా నా అభినందతి ప్రశంసించడు. మంచిని ప్రశంసించడు, చెడుని ప్రశంసించడు, దేన్ని ప్రశంసించడు. నా ద్వేష్టి దేన్ని ద్వేషించడు, ఇది బాగుందని అనడు, అది బాగుండలేదని అనడు. తస్య ప్రజ్ఞ అతని యొక్క ప్రజ్ఞ, జ్ఞానం ప్రతిష్ఠిత స్థిరంగా ఉంటుంది. సో ఈ భౌతిక జగత్తులో మనకి వచ్చే మంచి చెడులను ప్రశంసించడం కానీ ద్వేషించడం కానీ చేయకుండా వాటిచే ప్రభావితుడు కానివాడు సంపూర్ణ జ్ఞానంలో స్థిరుడై ఉంటాడు అని చెప్తున్నారు. యదా సంహరతే చాయం కూర్మో జ్ఞానీన సర్వశః
ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. ఇంకా ఎవరైతే మరి కూర్మోజ్ఞానీవ సర్వశః, కూర్మం అంటే తాబేలు, అజ్ఞానీవ అంటే ఇక్కడ అంగాలు అన్నమాట. అంగాని ఇవ అంటే అంగాలన్నీ, దాని అవయవాలన్నిటినీ సర్వశః అన్ని అవయవాల్ని అది ఎలా లోపలికి ముడిచి వేసుకుంటుందో, సంహరతే అంటే ముడిచి వేసుకుంటుందో, అలా ఇంద్రియాలన్నింటినీ కూడా ఇంద్రియాణీంద్రియార్థేభ్య ఇంద్రియ విషయాలన్నిటి నుంచి కూడా తస్య అతని యొక్క ప్రజ్ఞ బుద్ధి ప్రతిష్ఠిత స్థిరంగా ఉంటుంది. అంటే ఇంద్రియ విషయాలన్నిటి నుంచి అతను వైదొలుగుతాడు, అతని ఇంద్రియ విషయాలకు ప్రభావితుడు కాడు. తాబేలు గనక తన అవయవాలన్నీ లోపలికి ఎలా ముడుచుకుంటుందో, ఇంద్రియ విషయాలన్నిటి నుంచి కూడా ఇంద్రియాలను మరలించగలిగిన వాడు సంపూర్ణ జ్ఞానంలో స్థిరమైన వాడు, ఇంద్రియ ప్రలోభాలకు గురి కానివాడు అని. సో అది తాబేలు అవసరమైనప్పుడే వాటిని బయటికి తీసుకొస్తుంది, అవయవాల్ని, ఏది పాకాలన్నా నడవాలన్నా, లేదంటే అన్ని లోపలికి తీసుకువెళ్ళిపోతుంది, చిప్పదప్ప మనకేం కనిపించదు. ఆ రకంగా ఇంద్రియాలన్నీ ఉన్నా కూడా వాటిని వాటి యొక్క ప్రలోభాలకు అతీతంగా వెళ్ళగలిగిన వాడు సంపూర్ణంగా ఈ జ్ఞానంలో స్థిరమైన వాడు. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. ఈ దేహంలో ఇంద్రియ భోగాలు నిగ్రహించినా కూడా ఇంద్రియార్థాల పట్ల రుచి ఇంకా నిలిచే ఉంటుంది. కాబట్టి మనం ఒకవేళ భోజనం చేయలేదనుకోండి, ఏదో ఉపవాసం ఉందాం అనుకుని, కానీ ఇంద్రియార్థాల మీద ఇంకా రుచి ఉంటుంది, రుచి నిలిచే ఉంటుంది. కానీ అత్యున్నత రసాస్వాదన ద్వారా అలాంటి కర్మలన్నీ కూడా అంతరింపజేసి అతడు చైతన్యంలోనే స్థిరుడు కాగలడు. సో మనం ఇంకా ఈ సాధనలో ఉన్నవాళ్ళం కాబట్టి ఉపవాసం అనేది చేస్తాము, కానీ మనకి ఇంకా రుచుల మీద దృష్టి ఉంటుంది. కానీ ఇలాంటి వాళ్ళు కంప్లీట్గా ఈ స్టేజ్కి వెళ్ళిన వాళ్ళు, వాళ్ళ అతి ఉన్నతమైన రసాస్వాదన, భక్తి ఆస్వాదనతో వాళ్ళ ఆత్మజ్ఞానాన్ని చవి చూసిన తర్వాత వాళ్ళకి ఈ రుచులేమి, ఆ రుచి ముందు ఈ రుచులేవి కూడా గొప్పవి కావన్నమాట. కాబట్టి ఈ అత్యున్నత రసాస్వాదన చేశారు కాబట్టి వాళ్ళకి అలాంటి కర్మలన్నీ కూడా అంతరింపజేయబడతాయి, చివరికి చైతన్యంలోనే స్థితులు కాగలుగుతారు అని చెప్తున్నారు. ఒకసారి ఆత్మానుభూతిని చవి చూసిన తర్వాత ఇక ఏ రుచి కూడా రుచించదు. కాబట్టి అవన్నీ కూడా అంతరించిపోతాయి. అటువంటి కర్మలన్నీ వాళ్ళు ఎప్పుడూ చైతన్యంలోనే స్థిరంగా ఉండగలుగుతారు అని చెప్తున్నారు. యతతో హి అంటే మనలాగా మనం పైకి తినకుండా ఉన్నా మనకి వాటి మీద కోరిక పూర్తిగా నశించలేదు. వాళ్ళకి అలా కాదు, వాళ్ళు చైతన్యం రుచి చూశారు కాబట్టి వాళ్ళకి ఈ రుచులేవి కూడా, ఇక వాళ్ళకి కర్మలేవి కూడా వాళ్ళకి పనిచేయవు అని చెప్తున్నారు. సో వాళ్ళు ఎప్పుడు చైతన్య స్థితిలోనే ఉంటారు. యతతో హి అపి కౌంతేయ పురుషస్య విపశ్చితః ఇంద్రియాణి ప్రమాధీని హరంతి ప్రసభం మనః. అర్జున, ఇంద్రియాలు బలవంతాలు దృఢాలు కాబట్టి వాటిని అదుపు చేయడానికి ప్రయత్నించే విచక్షణాపూర్ణుడి మనస్సును సైతం అవి హరించి వేస్తున్నాయి అని చెప్తున్నారు. మరి ఇతను ఇంద్రియాలన్నిటినీ కంట్రోల్ చేశాడు కదా, అయితే ఈ ఇంద్రియాలు ఎలాంటివో భగవంతుడే చెప్తున్నారు. అవి చాలా దృఢమైనవి, చాలా బలమైనవి. కాబట్టి వాటిని అదుపు చేసేటటువంటి విచక్షణాపూర్ణుడి మనస్సును చెయ్యాలని మనకు ఉన్నా కూడా, ఎంతో కష్టపడి అది సాధన చేస్తున్నా కూడా విచక్షణతో, అటువంటి విచక్షణాపూర్ణుడి మనస్సును సైతం హరించి వేసేటంత బలమైనవి, దృఢమైనవి ఇంద్రియాలు అని భగవంతుడే చెప్తున్నారు. అవి అంత స్ట్రాంగ్గా ఉంటాయి. తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశైః యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. కాబట్టి సర్వ ఇంద్రియాలను సంయమనం చేసుకుని, కంట్రోల్ చేసుకుని, అందులో ఎవరైతే యుక్తులై ఉండాలి, ఆసీత, అన్ని ఇంద్రియాలని కంట్రోల్ చేసుకుని, మత్పరః నాతో కాంటాక్ట్లో ఉంటూ మీరు వశం చేసుకుని
నిశ్చయంగా యస్యేంద్రియాణి, ఎవరైతే ఈ రకంగా ఇంద్రియాలను వశం చేసుకుని మరి అన్నిటినీ ఉంటారో తస్య ప్రజ్ఞ ప్రతిష్ఠిత, అతను నిజమైన ప్రజ్ఞ ప్రతిష్ఠుడు, స్థిత ప్రజ్ఞుడు అని చెప్తున్నారు. సో ఇంద్రియాలను సంపూర్ణంగా కంట్రోల్ చేసుకుని వాటిని వశంలో ఉంచుకుని నా మీదే మనస్సును పెట్టిన మనిషి స్థిత ప్రజ్ఞుడు. సో భగవంతుడు ఇంతకు ముందు శ్లోకంలో చెప్పారు కదా, ఇంద్రియాలు కట్టివేయాలని చూసి సాధన చేయాలనే వివేకవంతుడు సైతం అతని మనస్సును కూడా కదిలించి హరించాలని చూస్తాయి, అంత బలమైనవి. ఎవరైతే కంప్లీట్గా ఈ ఇంద్రియాలను కంట్రోల్ చేసుకుని వాటిని తన కంట్రోల్లో ఉంచుకుని నా మీద మనస్సును లగ్నం చేయగలుగుతాడో అతను స్థిత ప్రజ్ఞుడు. అంటే అంతటి స్థిరమైన మనస్సున్నవాడు, అంతటి స్థిరమైన పట్టుదలతో సాధన చేయగలవాడు, ఇంద్రియాలను ఆ రకంగా కంట్రోల్ చేయగలిగిన వాడు. ఎందుకు? భగవంతుడి క్వాలిటీ అది, ఇంద్రియాలను వశంలో ఉంచుకోవడం. సో అలాంటి అలాంటి స్థిరత్వంలో ఉండగలిగిన వాడు మరి స్థిత ప్రజ్ఞుడు అని చెప్తున్నారు. నెక్స్ట్ క్వాలిటీ ఇంద్రియాలను కంట్రోల్ చేసుకోవడం. ధ్యాయతే విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. ధ్యాయతే విషయాన్ పుంస, మనిషికి మనం విషయాలు ఇంద్రియార్థాల గురించి ఆలోచిస్తూ ఉన్నప్పుడు సంగస్తేషు ఉపజాయతే, అటాచ్మెంట్స్ పుడుతూ ఉంటాయి. మనం ఏదైనా ఇంద్రియార్థాల గురించి ఆలోచించామనుకోండి, ఇంద్రియార్థాలు అంటే ఏమిటి? భౌతిక ప్రపంచంలో ఉన్న విషయాలు. ఫర్ ఎగ్జాంపుల్ ఒక సోఫా గురించి ఆలోచిస్తూ కూర్చున్నాం అనుకోండి, బజార్ వెళ్ళాం, చూసాం, అబ్బాయి ఎంతో బాగుంది, అది తెచ్చుకుంటే అది బాగుంది అని 10 సార్లు అనుకుంటే ఏమవుతుంది? దాని మీద అటాచ్మెంట్ వస్తుంది, ఇంట్రెస్ట్ వస్తుంది. అదేదో ఇంత బాగుంది, దాని ధర ఎంత, అది ఏ కలర్లో ఉంది, ఎంత మెత్తగా ఉంది, ఎంత సౌకర్యంగా ఉంది, ఇలా దాని మీద ఆసక్తి పెరుగుతుంది. సంగస్తేషూపజాయతే, సంగస్త ఆసక్తి తేషు ఆ ఇంద్రియాల్లో ఉపజాయతే కలుగుతుంది. సంగాత్ సంజాయతే కామ. సో సంగత్వం ఎప్పుడైతే ఆసక్తి పెరిగిందో సంజాయతే పుడుతుందట. ఏమిటి? కామం, కోరిక పుడుతుంది. సో ఇది బాగుంది, అది బాగుంది, చాలా మంచి కలర్లో ఉంది, చాలా మెత్తగా ఉంది, ఆలోచించి మనం అన్ని విషయాలు సేకరించగానే మన ఆసక్తితో వెంటనే ఏమైంది? బాగుంది, కొనేసుకుందాం, కొనుక్కోవాలి అనేటటువంటి కోరిక కలుగుతుంది. ఆ అటాచ్మెంట్ ఆసక్తితో మనకి కోరిక అనేది పుడుతుంది. సంగాత్ సంజాయతే కామ, ఆ అటాచ్మెంట్ నుంచి ఆసక్తి నుండి పుడుతుంది కోరిక. కామాత్ క్రోధోభిజాయతే, కామం నుంచి ఆ పుట్టిన కోరిక నుంచి క్రోధం పుడుతుంది. కాబట్టి ఈ విషయాలను గురించి, వస్తువులను గురించి మనం ధ్యానిస్తూ కూర్చుంటే ఆసక్తి పెరుగుతుంది ఆ వస్తువుల మీద. ఆసక్తి పెరిగిన తర్వాత కామం కోరిక పెరుగుతుంది, ఆ వస్తువు కొనుక్కోవాలని. కోరిక పెరిగిన తర్వాత క్రోధం పెరుగుతుంది. ఎందుకు క్రోధం పెరుగుతుంది? మరి ఆ కోరిక తీర్చుకునేటటువంటి స్థితి మనకు లేదు. కాబట్టి మనం చూస్తే ఆ సోఫా ఎంతో 5,000 10,000 ఎంతో ఉంది, మన దగ్గర అంత డబ్బు లేదు. వెంటనే మరి దుఃఖము, కోపము మన మీద, మరి డబ్బులు ఇచ్చే వాళ్ళ మీద కోపం, ఎప్పుడు ఏది కొనరేమిటి అని మనమే కొనుక్కోవాల్సి వస్తే, ఇదేమిటి నాకు నచ్చిన వస్తువు కొనుక్కుని ఆ మాత్రం ఇది కూడా లేకుండా ఉంది లైఫ్లో అని మన మీద మనకి కూడా కోపం రావచ్చు. సో ఆ కోరిక తీరినప్పుడు ఈ కామం ఎప్పుడు కూడా కోపాన్ని కలిగిస్తుంది. అవతల వేరే వాళ్ళు ఎవరైనా కొనుక్కుంటే వాళ్ళ మీద కూడా కోపం వచ్చేస్తుంది మనకి. సో అట్లా ఈ కామం నుంచి కోపం వస్తుంది. కోపం వస్తే ఏం జరుగుతుంది? క్రోధాద్భవతి సమ్మోహాత్ స్మృతి విభ్రమః, స్మృతి భ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధం నుంచి భవతి కలుగుతుంది ఏమిటి? మోహం, అధికమైన మోహం కలుగుతుంది. అంటే ఇక క్రోధంతో మన వాళ్ళు చూడండి పిచ్చి కోపం అంటూ ఉంటారు. అంటే ఇక మైకం లాగా వచ్చేస్తుంది ఆ కోపంతో. మోహాత్ స్మృతి విభ్రమ, అలాంటి మోహం నుంచి ఇక మైండ్ పనిచేయడం మానేస్తుంది. స్మృతి విభ్రమ అంటే మామూలుగా స్మృతి భ్రమణం అంటే మతిమారి పని. ఇక్కడ ఏంటంటే ఆ మతి అనేది పనిచేయదు, ఇంకా పిచ్చి కోపంతో మైండ్ పనిచేయడం మానేస్తుంది. స్మృతి భ్రంశాత్ బుద్ధినాశం, అలా ఎప్పుడైతే మైండ్ పనిచేయడం మానేసిందో బుద్ధి నాశిస్తుంది. అంటే విచక్షణ జ్ఞానాన్ని ఆ పిచ్చి కోపంలో కోల్పోతాము. ఏది మంచి ఏది చెడు అని ఆలోచించే విచక్షణ కూడా కోల్పోతాం.
చేతిలో ఏది ఉంటే అది విసురు కొడుతూ ఉంటారు. కొందరు కోపం వచ్చినప్పుడు ఎదుటి వాళ్ళని గట్టి గట్టిగా మాటలంటూ ఉంటారు. ఎదుటి వాళ్ళని తోస్తూ ఉంటారు. ఇట్లా రకరకాలుగా. ఎందుకు? విచక్షణ జ్ఞానం నశించబట్ట కోపంతో. సో, అందుకని స్మృతి భ్రంశాత్ బుద్ధినాశో, బుద్ధి పోతుంది. స్మృతి పోయేసరికి ఆ సమ్మోహంతో స్మృతి హ్మ్. మైండ్ సరిగ్గా పనిచేయదు. పనిచేయక బుద్ధి నాశనం అవుతుంది. బుద్ధి నాశాత్ ప్రణశ్యతి. బుద్ధి నాశనం అయితే ఏమవుతారు? మనుషులే నాశనం అవుతారు. చెడు పనులు చేస్తాం. అవతల వాళ్ళని తిడుతూ ఉంటాం. అవతల వాళ్ళని కొడుతూ ఉంటాం. అవతల వాళ్ళతో దెబ్బలాడుతూ ఉంటాం. అవతల వాళ్ళ మీద సామాన్లు విసురు కొడుతూ ఉంటాం. సో, ఇవన్నీ గూడా మరి ప్రణశ్యతి. మనిషి పతితుడవుతాడు. తప్పులు చేసేవాడు అవుతాడు. సో, క్రోధం వల్ల మోహం కలుగుతుంది. మోహం వల్ల జ్ఞాపక శక్తి భ్రమ. అంటే మైండ్ సరిగ్గా పనిచేయడం గూడా ఉండదు. ఈ భ్రమ వల్ల బుద్ధి నాశనం అవుతుంది. వివేకం నశిస్తుంది. బుద్ధి నశించినప్పుడు మనిషి తిరిగి ఇట్లా పతితుడంటే ఇలా ఈ జనన మరణ చక్రంలో మళ్ళీ పడిపోతాడు అని చెప్తున్నారు. సో, ఇలా మనల్ని కోరిక అనేది ఈ ఇంద్రియ విషయాల గురించి ఆలోచించడం మొదలు పెడితే మనల్ని ఏ రకంగా నాశనానికి తీసుకువెళ్తుంది అది ఈ కోరికలతో అనేది చెప్తున్నారు. అంటే కోరికలు తీర్చుకున్న వాళ్ళందరూ నాశనం అవుతారంటే యూజువల్గా తీరనప్పుడు కలిగేటటువంటి అసంతృప్తితో ఏ రకంగా మనం వ్యవహరిస్తాము. అదేమన్నా సరిపెట్టుకుని ఊరుకుంటే అదొక రకం. సరిపెట్టుకోకుండా దాంతో అవతల వాళ్ళని మాటలనడం, అసంతృప్తి అందరి మీద వ్యక్తం చేయడం, మనం విసుక్కోవడం, ఇవన్నీ కూడా బుద్ధినాశనమే. మరి కరెక్ట్ కాని పనులే. బుద్ధినాశాత్ ప్రణశ్యతి. సో, ఇవన్నీ మనకు బంధాలు కలిగిస్తున్నాయి అన్నమాట. రాగద్వేష విముక్తైస్తూ చక్కగా ఇదంతా లాజికల్గా ఎక్స్ప్లెయిన్ చేసి ఇప్పుడు మళ్ళీ స్థిత ప్రజ్ఞుడు ఎలా ఉంటాడు అని చెప్తున్నారు. రాగద్వేష విముక్తైస్తూ విషయానింద్రియైశ్చరన్ ఆత్మవశ్యైర్విధేయాత్మ ప్రసాదమధిగచ్చతి. రాగద్వేషాల నుంచి విముక్తుడైన వాడు విషయాన్ ఇంద్రియైశ్చరన్ అంటే అలాగే ఇంద్రియ విషయాల నుంచి కూడా చరణ్ అవి అనుభవిస్తున్నా కూడా ఇప్పుడు మనం అన్ని వదిలేసుకోమని కాదు, ఇప్పుడు భోజనం చేయకుండా కూర్చోమని కాదు, తింటాం, భోజనం చేయొచ్చు. సో, ఇంద్రియాలను ఇంద్రియ విషయాలను అనుభవిస్తున్నా కూడా ఆత్మవశైర్ విధేయాత్మ తనకు వశమైనటువంటి ఇంద్రియాలతో నియమంతో ప్రవర్తించేవాడు విధేయాత్ముడు. అంటే డిసిప్లిన్డ్గా క్రమశిక్షణతో ప్రవర్తించేవాడు, నియమాలతో నియమబద్ధంగా ఉండేవాడు. ప్రసాదం భగవంతుడి అనుగ్రహాన్ని అధిగచ్చతి పొందుతాడు అని చెప్తున్నారు. సో, ఎవరైతే రాగద్వేషాల నుంచి బయటపడ్డ వాళ్ళు ఈ విధి నియమాల ప్రకారం మనం వర్తిస్తూ ఇంద్రియాలను అదుపు చేయగలిగిన వాడు. అంటే మనం మరి విధి నియమాలంటే నేచర్ కాల్స్ కొన్ని ఉంటాయి. ఏది ఆకలి తీర్చుకోవాలి, అలాగే కాలకృత్యాలు తీర్చుకోవాలి. ఇవన్నీ మనం చేస్తున్నా కూడా మనం నియమబద్ధంగా ఉంటూ రాగద్వేషాల నుంచి విముక్తి చెందినవాడు మనిషి. అటువంటి వాడు భగవంతుడి యొక్క ప్రసాదం అంటే ఆయన అనుగ్రహాన్ని అధిగచ్చతి పొందుతాడు అని చెప్తున్నారు. సో, ముఖ్యమైన పాయింట్ ఇక్కడ ఏమిటంటే రాగద్వేషాల నుంచి విముక్తి పొందినవాడు అన్ని పనులు ఈ రకంగా జీవనానికి మరి అవసరమైన పనులన్నీ చేస్తున్నా ఇంద్రియాలను అరికట్టుకుని ఉంటాడు కాబట్టి అతను రాగద్వేషాలతో ఉండడు. తద్వారా భగవంతుడి యొక్క సంపూర్ణ కరుణను పొందుతాడు. సో, రాగద్వేషాతీతంగా వెళ్ళినప్పుడు భగవత్ కరుణ ప్రాప్తం అవుతుందన్నది ఇక్కడ మనకు అర్థమవుతుంది ఈ శ్లోకంలో. సో, భగవంతుడి కరుణ ఎప్పుడు అంటే రాగద్వేషాలకు అతీతంగా వెళ్ళగలిగినప్పుడు. ప్రసాదే సర్వదుఃఖానాం హానిరస్యోపజాయతే ప్రసన్నచేతసో హ్యాశు బుద్ధి పర్యవతిష్ఠతే. సర్వదుఃఖాలు కూడా భగవంతుడి యొక్క అనుగ్రహం అని అతనికి అనుగ్రహం కలుగుతుంది, భగవద్ అనుగ్రహం. సర్వ దుఃఖాలు హాని అంటే ఇక అన్నీ కూడా నాశనం అవుతాయి, దుఃఖాలన్నీ కూడా పోతాయి అతనికి అని చెప్తున్నారు. అతనికి అన్ని దుఃఖాలు కూడా ఇక భగవంతుడి మీద ఎవరైతే ఈ రకంగా దృష్టి
పెట్టగలుగుతారో వాళ్ళకి అన్ని దుఃఖాలు నశిస్తాయి. ప్రసన్న చేతసో ఎప్పుడు కూడా సుఖమైన మనస్సుతో నిశ్చయంగా శీఘ్రంగా బుద్ధి పర్యవతిష్టతే, వాళ్ళ బుద్ధి సుస్థిరం అయిపోతుంది శీఘ్రంగానే అంటున్నారు. సో ఈ రకంగా ఈ స్థితప్రజ్ఞుల్లో ఆత్మలోనే సంతృప్తి చెందిన భక్తుడికి త్రివిధ తాపాలు ఉండవు. అంటే ఏ దుఃఖాలు ఉండవు, దుఃఖాలన్నీ పోతాయి. అలాంటి సంతృప్తి చిత్తంతో అతడి యొక్క బుద్ధి శీఘ్రమే సుస్థిరం అవుతుంది. ఏ దుఃఖాలు లేనప్పుడు ఆ ప్రశాంత చిత్తంతో మరి స్థిమితంగా అలా వాళ్ళు స్థితులై ఉంటారు ఆ స్థితిలో అని చెప్తున్నారు. ఏది రాగద్వేషాలు లేనప్పుడు అసలు ఇంకా ప్రశాంతతగా ఏముంటుంది? ఈ రాగాలు ద్వేషాలే కదా మన మనశ్శాంతికి కరువు చేసేది మనల్ని. సో అవేవి లేనప్పుడు ఈ ప్రశాంతత, అందుకే వాళ్ళ బుద్ధి స్థిరంగా అందులో సుస్థిరం అవుతుంది. నాస్తి బుద్ధిరయుక్తస్య నచాయుక్తస్య భావన నచా భావయత శాంతిర్ అశాంతస్య కుతః సుఖం. సో భగవంతుడితో సంబంధం లేని వాళ్ళు విశుద్ధ బుద్ధిని గాని స్థిరమైన మనస్సుని గాని కలిగి ఉండలేరు. అవి లేనిదే ఇంక శాంతిని పొందే ఛాన్సే లేదు, ఆస్కారమే లేదు అంటున్నారు. భగవంతుడే చెప్తున్నారు ఇది. ఇక శాంతి లేనిదే సుఖం ఎలా ఉంటుంది అంటున్నారు. సో ఫస్ట్ పాయింట్, భగవంతుడితో కనెక్షన్ లేని వాళ్లకు ఈ విశుద్ధ బుద్ధి లేదు, స్థిరమైన మనస్సు లేదు. స్థిరమైన మనస్సు లేనప్పుడు శాంతి లేదు, శాంతి లేకపోతే సుఖం లేదు. ఇంకా సుఖం ఏముంటుంది అంటున్నారు. భగవంతుడితో సంబంధం అన్నప్పుడు అయుక్తస్య నాస్తి బుద్ధిర్ అయుక్తస్య అంటే ఈ బుద్ధి అయుక్తస్య లేని వాళ్లకు మరి భావన, స్థిరమైన బుద్ధి ఉండదు. ఈ రకమైనటువంటి మెంటాలిటీ లేని వాళ్లకు, ఏది అన్ని రాగద్వేషాతీతంగా వెళ్ళలేని వాడికి, మరి అటువంటి బుద్ధి లేని వాడికి ఇక మరి విశుద్ధ భక్తి బుద్ధి ఉండదు, స్థిరమైన మనస్సు ఉండదు. అంతే కదా, శుద్ధమైన నేచర్ లేదు. రాగద్వేషాలతో నిండి ఉన్నప్పుడు ఇంకా చిత్తశుద్ధి ఉన్నవాడని ఎలా చెప్తాం? అందుకే విశుద్ధ బుద్ధి లేదు, ఆ స్థిరమైన మనస్సు లేదు. రాగద్వేషాలు ఉన్నప్పుడు మనస్సు ఇప్పుడు స్థిరంగా ఉంటుంది, ఎప్పుడు అశాంతితోనే ఉంటుంది. అవి లేనప్పుడు శాంతి లేదు, శాంతి లేనిదే ఇంకా సుఖం ఏముంటుంది అంటున్నారు. సో ఆ స్థితికి వెళ్ళడం ముఖ్యం, ఆ రాగద్వేషాతీత స్థితి అని చెప్తున్నారనమాట. అందుకని కోరికలకు, ఇంద్రియాలను కంట్రోల్ చేసుకుని రాగద్వేషాల నుంచి విముక్తి పొందిన వాడు ఆ స్థితికి భగవత్ కరుణకు పాత్రుడవుతాడు. సర్వ దుఃఖాలు నశిస్తాయి, శీఘ్రమే అతని బుద్ధి సుస్థిరం అవుతుంది. ఆ స్థితిలో లేని వాడికి విశుద్ధ బుద్ధి గాని, స్థిరమైన మనస్సు గాని ఉండదు. అవి లేనప్పుడు శాంతి ఉండదు, శాంతి లేకపోతే సుఖం ఎలా కలుగుతుంది అంటున్నారు. ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హరతి ప్రజ్ఞాం వాయుర్నావమివాంభసి. సో ఇంద్రియాణం హి చరతాం, ఇంద్రియాలన్నీ కూడా నిశ్చయంగా చరిస్తున్నట్లుగా మనస్సు అనువిధీయతే స్థిరంగా మగ్నమై ఉంటుందో తదస్య హరతి ప్రజ్ఞ, అలా అతని ప్రజ్ఞ బుద్ధిని హరించి వేస్తుందట. ఏది? నావం ఇవాంభసి, ఒక గాలిలో మరి నావ ఏ రకంగా అయితే ఈ గాలి నావను తోసివేస్తుందో ఆ రకంగా నీటిలో నావను బలమైన వాయువు గనక ఎలా తోసివేస్తుందో మనస్సు గనక ఈ ఇంద్రియాలలో లగ్నమైనప్పుడు అలాగే ఉంటుంది, మనిషి బుద్ధిని హరించి వేస్తుంది అంటున్నారు. సో ఎంతటి పెద్ద పడవైనా బలమైన గాలి తోసివేస్తుంది. ఈ మనస్సు గనక వెళ్ళి ఇంద్రియాల మీద కూర్చున్నట్లయితే ఇంకా అది బుద్ధిని ఆ రకంగా హరించి వేయగలదు. వాయువు గనక తోసివేసినట్లుగా ఈ ఇంద్రియాలు మరి మనం ఇంద్రియాల మీద గనక బుద్ధిని ప్రసరించాము అంటే మరి మన బుద్ధి అంతా కూడా లాగివేస్తుంది అది అంటున్నారు. సో అందుకని ఇంద్రియాల్ని, సెన్సెస్ని కంట్రోల్ చేసుకోవడం చాలా ఇంపార్టెంట్. ఫస్ట్
ఎందుకంటే మనస్సును కూడా అవే ప్రలోభ పెడుతున్నాయి కాబట్టి ముందు మనం వాటిని తద్వారా మనస్సును కంట్రోల్ చేసుకోవాలి అని చెప్తారు. తస్మాద్యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియాణి ఇంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తస్మాత్ కాబట్టి యస్య ఎవరైతే మహాబాహులున్న అర్జున నిగృహీతాని నిగ్రహించుకుంటారో అన్నిటి నుంచి సర్వశ అంటే ఇంద్రియాలన్నిటి నుంచి ఎవరైతే నిగ్రహంతో కంట్రోల్తో ఉండగలుగుతారో ఇంద్రియాణి ఇంద్రియార్థేభ్య ఈ ఇంద్రియ విషయాలన్నిటి నుంచి కూడా ఎవరైతే బయటపడగలుగుతారో కంట్రోల్లో ఉండగలుగుతారో తస్య ప్రజ్ఞ అతని యొక్క బుద్ధి ప్రతిష్ఠిత స్థిరమైనది. కాబట్టి మహాబాహులున్న అర్జున ఎవరైతే ఇంద్రియాలు వాటి యొక్క ఇంద్రియార్థాల నుంచి నిగ్రహింపబడగలుగుతారో బయటపడగలుగుతారో వాటి ప్రలోభాల నుంచి వాళ్ళు నిశ్చయమైన స్థితప్రజ్ఞులు అని చెప్తున్నారు. సో స్థితప్రజ్ఞుడు అంటే ఇక వేరే ఏదీ లేదు, సెన్సెస్ని కంట్రోల్ చేసుకోగలిగిన వాడు. ఇప్పుడు మన కాఫీ ఉంది, 10 సార్లు రోజుకి 1/2 డజన్ సార్లు కాఫీ తాగే అలవాటు ఉండొచ్చు. దానిని 4 సార్లకు మార్చుకుంటే కొంత స్థిత ప్రజ్ఞత, 2 సార్లకు మార్చుకుంటే ఇంకా స్థిత ప్రజ్ఞత, 1 కప్పుకి మార్చుకుంటే ఇంకా అలా మనం స్లోగా ఈ సెన్సెస్ని ఒకేసారి ఈ స్థితికి రాగలుగుతామా అనేటటువంటి ఆలోచన పక్కన పెట్టి మనం ముందు ఎలా ప్రాక్టీస్ చేయాలి, మన యొక్క ఈ కోరిక చిన్న చిన్న వాటి నుంచి మనం సెల్ఫ్ కంట్రోల్ స్ట్రెంగ్తెన్ చేసుకోవచ్చు కొంచెం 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 అని చెప్తూ ఉంటారు మహానుభావులు. కాబట్టి ఆ రకంగా మనం అక్కడికి కొంత మనం కంట్రోల్ డెవలప్ చేసుకున్న వాళ్ళం అవుతాం. ఆ రకంగా సాధనతో మనం కంట్రోల్ స్లోగా ఈ ఇంద్రియాలని సెన్సెస్ని కంట్రోల్ చేసుకోవచ్చు. ఎందుకు ఇంపార్టెంట్ అంటే వాళ్ళ ఇంద్రియాలని కంట్రోల్ చేసుకున్న వాడే స్థితప్రజ్ఞుడు అని చెప్తున్నారుగా క్లియర్గా. ఆ ఇంద్రియాలు ఎంత బలమైనవో కూడా ఆయనే చెప్తారు చాలా క్లియర్గా అందుకే భగవద్గీతలో ఒక శ్లోకం గుర్తుంచుకున్న చాలని చెప్తూ ఉంటారు మన వాళ్ళు. సో ప్రతి శ్లోకంలో కూడా మనకి ఓవరాల్గా హోల్ మీనింగ్ కనిపిస్తుంది. చివరికి దాన్ని ఇన్ని రకాలుగా భగవంతుడు ఇంత డీటెయిల్డ్గా ఎక్స్ప్లెనేషన్ ఇస్తున్నారనమాట. సో ఎవరైతే ఇంద్రియాలని వాళ్ళ ఇంద్రియార్థాల నుంచి ఎవరైతే నిగ్రహింపబడగలుగుతారో వాళ్ళే నిశ్చయంగా స్థితప్రజ్ఞులు. యా నిశా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగ్రతి భూతాని సా నిశా పశ్యతో మునే. సకల జీవులకు ఏది రాత్రియో, ఏదైతే నిశ సర్వభూతానం అందరికీ రాత్రి ఏదో తస్యాం జాగర్తి సంయమి ఈ ఆత్మనిగ్రహం ఉన్నవాడికి అది మేల్కునే సమయం. అలాగే యస్యాం జాగ్రత్త భూతాని ఎవరికి అందరికీ కూడా మేలుకునే సమయం సానిష పశ్యతో ముని ఆ మునికి అది రాత్రి. అందరికీ ఏది రాత్రో ఆత్మనిగ్రహం ఉన్నవాడికి అది మేల్కొనే సమయం, అన్ని జీవులు మేల్కొని ఉండే సమయం ఈ అంతర్ముఖుడైన మునికి రాత్రి సమయం అంటున్నారు. సో అంటే ఇక్కడ ఏం చెప్తున్నారంటే 2 రకాల వాళ్ళు ఉంటారు. ఒకళ్ళేమో ఇంద్రియ ప్రీతితో పనులు చేసేవారు, ఇంకొకళ్ళేమో ఆత్మతత్వంలో నిమగ్నమైన వాళ్ళు. సో ఈ ఇంద్రియ ప్రీతితో పనిచేసే వాళ్ళకి ఆత్మతత్వం గురించి తెలియదు, ఆత్మతత్వంలో ఉన్న వాళ్ళకి ఇంద్రియ ప్రీతి గురించి తెలియదంటే వాళ్ళకి ఆ ఇంద్రియ ప్రీతి లేదు వాళ్ళలో. సో అది దీని అర్థం అదనమాట. మరి అందరూ ఈ భౌతికత్వంలో మునిగి ఉంటే వీళ్ళకి రాత్రి లాంటిది, అంటే వీళ్ళకి అది కనిపించదు భౌతికత్వం. అందరికీ ఈ భౌతికత్వంలో ఉన్న వాళ్ళకి మరి ఈ అంతర్ముఖత్వం ఎలా ఉంటుందో వీళ్ళకి తెలియదు. అది దాని అర్థం అన్నమాట. కాబట్టి ఆ విషయం అది రాత్రి పగలు అన్నట్లుగా చెప్తున్నారు. అపూర్వమాణం అచల ప్రతిష్టం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి న కామకామి. సో అపూర్వమాణ అచలం ఎప్పుడు నిండుతూ ఉంటుంది, అచల ప్రతిష్ట స్థిరంగా ఉండేది. సముద్రం జలాలన్నిటితోనూ ప్రవిశంతి యద్వత్ ఈ జలాలన్నీ ప్రవేశిస్తూ ఉన్నా కూడా దానిలో సముద్రం అలా స్థిరంగా ప్రవహిస్తూనే ఉంటుంది. తద్వత్ కామ అలాగే కోరికలు ప్రవిశంతి సర్వే ఎన్ని ప్రవేశిస్తున్నా కూడా సశాంతి మాప్నోతి శాంతినే పొందుతాడు నకామకామి కోరికలు లేనివాడు అంటున్నారు. అంటే
ఎప్పుడు అన్ని వైపుల నుంచి నదులు, ఈ జలాలు వచ్చి కలుస్తూ ఉంటాయి కదా సముద్రంలో. అయినా అలా సదా నింపబడుతూ ఉన్నా కూడా నిశ్చలంగా పారుతూనే ఉంటుంది సముద్రం. అలాగే కోరికలనేవి బయట నుంచి ఏవో వస్తున్నా చేస్తున్నా ఈ కలత చెందని వాడే శాంతిని, నిశ్చలంగా ఉండగలిగిన వాడే శాంతిని పొందగలడు. ఏదైనా ఇంద్రియాలు చూపించినా వినిపించినా కూడా ఎఫెక్ట్ కాని వాడే శాంతిని పొందగలడు. కోరికలు తీర్చుకోవాలని ప్రయత్నించేవాడు మరి అట్లాంటి శాంతిని పొందలేడు అని చెప్పి చెప్తున్నారు. నకామకామి పొందజాలడు ఎవరు? కోరికలను తీర్చుకోవాలని అనుకునేవాడు. సో కోరిక కలగగానే అది తీర్చుకుందాం అనుకున్నామంటే ఇంకా మనకి శాంతి ఉంది. అది వచ్చే వరకు దాని గురించి ప్రయత్నం చేయాలి, అది ఎలా తీర్చుకోవాలో చూడాలి, దాని ఎంత అవుతుందో చూడాలి, ఖర్చు కోసం డబ్బు సమకూర్చుకోవాలి, ఆ డబ్బు కోసం శ్రమ పడాలి, మళ్ళీ ఎన్నో ఉంటాయి. అది పని బాగా జరుగుతుందో లేదో తెలియదు. ఇవన్నీ కూడా కోరిక వల్ల కలిగినటువంటి తాపాలు, ప్రాబ్లమ్స్. సో అలా కోరికలు తీర్చుకోవాలనుకునే వాడికి ఇలాంటి శాంతి ఉండదు. ఎన్ని కోరికలు వచ్చినా కోరికలన్నిటిని అదుపు చేసుకోగలిగిన వాడు శాంతిని పొందగలడు అని మరి క్లియర్గా మనకి మార్గం కూడా చెప్తున్నారు. అందుకే ఆ కోరికల్లో మునిగి ఉన్న వాళ్ళకి ఇలాంటి ఆత్మనిగ్రహం అనేది తెలియదు కాబట్టి వాళ్ళకి అది రాత్రి లాంటిది. ఈ కోరికలనేవి లేవు కాబట్టి కోరికలనే భౌతికత్వం ఈ మునులకు రాత్రి వంటిది. విహాయ కామాన్య సర్వాన్ పుమాంశ్చరతి నిస్పృహ నిర్మమో నిరహంకార సశాంతిమధిగచ్చతి. సో అన్నిటినీ కామాన్య, ఈ కోరికలన్నిటినీ కూడా ఎవరైతే వదిలిపెడతారో విహాయ సర్వాన్, అన్ని కోరికల్ని, పుమాంశ్చరతి నిస్పృహ అంటే ఏ మనిషి అయితే కోరికలన్నిటినీ వదులుతాడో, కోరిక లేని వాడై నిర్మమో మమకారాలు అటాచ్మెంట్స్ వదులుకుని నిరహంకార అహంకారాన్ని లేకుండా సశాంతిం అధిగచ్చతి, శాంతిని అతను పొందుతాడు. సో ఎవరైతే ఈ కోరికలన్నిటినీ కూడా త్యజించి కోరికలు లేకుండా జీవించగలుగుతారో మరి వాళ్ళు అటాచ్మెంట్ అహంకారం లేకుండా ఎప్పుడు నిజమైన శాంతిని పొందగలుగుతారు అని చెప్పి చెప్తున్నారు. సో ఈ ఇంద్రియ కంట్రోలు, కోరికల్ని లేకుండా ఉండగలిగిన వాడు, అటాచ్మెంట్స్ అహంకారాన్ని వదలగలిగిన వాడు నిజమైన శాంతిని పొందుతాడు. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. ఇలాంటి బ్రహ్మమైన స్థితిలో పార్థ మరి అతను అలాంటి స్థితిని పొంది ప్రాప్య విముహ్యతి, ఎప్పుడు కూడా ఇంక కలత మోహము చెందడు. స్థిత్వాస్యాం అంతకాలేపి, చివర్లో కూడా ఇలాంటి స్థితిలోనే అతను స్థితుడై బ్రహ్మ నిర్వాణం రుచ్చతి, బ్రహ్మ నిర్వాణాన్ని పొందుతాడు, మోక్షాన్ని పొందుతాడు. ఇలాంటి స్థితిని పొందినవాడు ఇక అతని లాస్ట్లో కూడా మోహం అనేది అతనికి ఉండదు. చివరి వరకు ఇక అతనికి ఒకసారి స్థితి వచ్చిన తర్వాత ఇక మోహం అనేది ఉండదు వాళ్ళకు. చివరిలో కూడా ఇదే స్థితిలో ఉంటూ వాళ్ళు చివరికి బ్రహ్మ నిర్వాణాన్ని పొందుతారు, మోక్షాన్ని పొందుతారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఏమిటి ఆ స్థితి అంటే కోరికలకు మరి అహంకారానికి రాగద్వేషాలకు అతీతంగా ఉండగలగటం, ఇంద్రియాలను కంట్రోల్ చేసుకోవడం ద్వారా ఆ స్థితికి, ఇంద్రియాలను మనస్సును శమ దమ కంట్రోల్ చేసుకోగలిగినప్పుడు ఆ స్థితి, ఆ స్థిరమైనటువంటి స్థిత ప్రజ్ఞత అనే స్థితి వస్తుంది. అప్పుడు ఆ స్థితి వచ్చిన వాళ్ళు ఇక ఆ స్థితిలోనే ఉంటారు, కంటిన్యూ అవుతారు, అలాగే పోయేటప్పుడు కూడా అలాగే ఉంటారు. కాబట్టి వాళ్లకు బ్రహ్మ నిర్వాణం తప్పకుండా వస్తుంది అని చెప్పి ఈ సెకండ్ చాప్టర్లో చాలా వివరంగా ఈ స్థిత ప్రజ్ఞ లక్షణాలను చెప్పారు. సో ఇంకా కొన్ని లక్షణాలను 4th, 5th చాప్టర్స్లో కొద్దిగా చూస్తాం, మిగిలిన చాప్టర్స్లో. బట్ మోస్ట్ ఆఫ్ దెమ్ ఈ చాప్టర్లో ఉన్నాయి. తర్వాత 14th చాప్టర్లో మళ్ళీ స్థిత ప్రజ్ఞ లక్షణాలన్నీ మళ్ళీ క్లియర్గా చూస్తాం. ఇంకొక రకంగా ఇంకా క్లియర్గా, అంటే శత్రుమిత్రులను ఒకే రకంగా చూస్తారు, మానవ అవమానం ఒకే రకంగా చూస్తారంటూ ఇంకా ఎగ్జాంపుల్స్తో మనకి అక్కడ చూస్తాము 4 శ్లోకాస్.
సో అది. సో మరి ఈరోజు ఈ క్లాసు ఇంతటితో ఎండ్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో